డెలివరీ అయ్యి 4 వీక్స్ దాటింది. ఇక్కడ వీళ్ళు ఏం చెప్పారంటే 3 వీక్స్ వరకు యూ కెన్ బ్లీడ్ రెడ్, బట్ ఆ తర్వాత కలర్ మారుకోవాలి. స్టిల్ బ్లీడింగ్ రెడ్ అకేషనల్లీ, కంటిన్యూస్ గా కాకుండా. నా 1 మంత్ చెకప్ ఉంది కదా బేబీకి, అప్పుడు నేను చెప్పాను అనమాట డాక్టర్ కి ఇలా అవుతుంది అని. డాక్టర్ ఏమన్నా అంటే ఒకసారి స్కాన్ కి వెళ్ళు, ఎందుకైనా మంచిది, విల్ చెక్ హౌ యు ఆర్ హీలింగ్ అని చెప్పేసి. ఇప్పుడు దానికే వెళ్తున్నా స్కాన్ కి. సో నేను ఇక్కడ ఉన్నా, మాల్లోకి వచ్చేసా. ఇంకో ఇక్కడ ఉందంట H&M పక్కన. ఫైనల్లీ ల్యాబ్ ఎక్కడ ఉందో దొరికేసింది. ఇక్కడ ఇచ్చాడు మేఫే డయాగ్నోస్టిక్స్ అని, దీనికి వెళ్ళాలి. ఇందులో ఉందేమో అన్న డౌట్. అక్కడ ఉంది. స్కాన్ అయిపోయింది. ఇలానే ఉంటది అనమాట స్కాన్ రూమ్, చాలా చిన్నది. రిజల్ట్స్ మనకి చెప్పరనమాట. ఇప్పుడు డైరెక్ట్ డాక్టర్ దగ్గరికి వెళ్ళిపోతాయి. డాక్టర్ కాల్ చేసి రిజల్ట్స్ డిస్కస్ చేస్తారు.